နာရဇဂုဒီဇင်ဘာလဆနေရတာသာပရိနိယန္တရကဥဒန်တိယန္တရကမှဒေါလနုဖြူမိသားစုတို့ကမိမိတို့ရဲ့ယင်းနေ့တေးချာသာကြီးရဏဖြစ်တဲ့မောင်မြတ်ဘုန်းကဘုရားရှင်ဘာသာပရိက္ခရာဆိုရင်ဆိုတာနဲ့မြတ်စွာဘုရားသာသနာတော်တွင်သူကျန်အပြည့်ဖြင့်ရှင်အပြည့်ဖြင့်တွင်ချင်းမြင့်တဲ့ ရှင်ပြုရန်ကန်တို့တော်မင်္ဂလာဘွယ်ဘုံဝဒီကုသိုလ်ပွဲမှာအမှတ်တရ၄နဲ့ဗာတရ၄ပြောပြခြင်းလဲဆိုရာခဲတဲ့တရား၅ပါးကိုပြောပြမယ်ဒီနေ့နာကြမှတ်သားရမှာကရာခဲတဲ့တရား၅ပါးဗာတရ၅ပါးလေရာခဲတဲ့တရား၅ပါးနာကြမှတ်သားကြည့်အောင်ယသောဗျာကတက္ကရဝဒတန်ယုံပါဠိတော်မှာရာခဲတဲ့တရား၅ပါးပြောပြတယ် နံပါတ်1ရာခဲတဲ့တရားကစာလုံးကတော့ဘုဒ္ဓုပါဒဒုံလဘဗမာလိုကတော့လောကမှာတဲ့ဖျားပွင့်ထွန်းပေါ်ပေါက်လာဖို့ရအလွန်ပဲရာခဲတယ်ခက်ခဲတယ်ဘုဒ္ဓုပါဒဒုံလဘဖျားတစုတစုပွင့်ဖို့ရမလွယ်ကူဘူးအလွန်ပဲခင်းနေဖျားပွင့်တဲ့ခက်ခါနဲ့ကြုံမှုရတယ်ခင်းနေနံပါတ် 1 ရာခဲတဲ့တရားကဖျားပွင့်ထွန်းပေါ်ပေါက်ဖို့ရခဲ့တယ်နံပါတ်1ရာခဲတာပါတရားလေးဗျာဖျားပွင့်ထွန်းပေါ်ပေါက်ဖို့ရခဲ့တယ်နော်ဖျားဝင်လို့ပေါ်ပေါက်လာရင်လည်းမြတ်စွာဘုရားရဲ့ခေကာလတဲ့ကြုံမှနောက်မြတ်စွာဘုရားထံကတရားနာခွင့်နဲ့ကြုံမှလုံးဝခင်းနေနံပါတ်1ရာခဲတဲ့တရားကပုရုပါဒဒုံလဘဖျားပွင့်ထွန်းပေါ်ပေါက်ဖို့ရခဲ့တယ်တရားပါဗျာနံပါတ်2က မနုတ္တတဒုံလဘဗမာလိုပြောတော့လူအဖြစ်ရဖို့ရခင်းနေနံပါတ်1ရခဲ့တဲ့တရားပါလေဗျာလူအဖြစ်ကိုရဖို့ရခင်းနေတော့ကျလို့ဒီ30ဘုံမှာတတ္တဝါမျိုးစုံရှိသူတွေရောဒုရိစံတွေရောနတ်တွေရောမြမတွေရောအဲ့လိုဆုံးနေတယ်ထဲမှာလူအဖြစ်ကိုရဖို့ရခင်းနေနော်ဟိုမြမပြည်ရဲ့အတ္တဇင်လူပြည်ရဲ့အတ္တဇင် တဇင်းနဲ့တဇင်းတီကောင်းတီလိမ့်မယ်လူဖြစ်ဖို့ကရဖို့ရအဲ့လိုခင်းတယ်လူဖြစ်ကိုရတဲ့အခါမှာလည်းဘုရားတရားကိုနားကြားဖို့ကခင်းနေလူဖြစ်ကိုရတဲ့အခါမှာလည်းယံဖြစ်ကိုရဖို့ခင်းနေဒါကြောင့်မို့လို့လူဘဝကိုရဖို့ကခင်းနေတဲ့လူဘဝရမယ်ဆိုလို့ရှိရင်လူဘဝကနေတဇင်းနတ်ပြရဖို့တရားတွေလည်းကျင့်နိုင်တယ်မြတ်ဗျာဖို့တရားတွေကိုလည်းကျင့်ကြံအားထုတ်နိုင်တယ်နိဗ္ဗာန်ရဖို့တရားတွေကိုလည်း
တယ်လူပြည်လူလောကလူဘဝနဲ့ပြီးတော့ဟိုငရဲပြည်ရောက်စီနေတဲ့မကောင်းတဲ့အကျင့်တရားတွေကလည်းပြုလို့မိတတ်တယ်အဲကြောင့်မို့လို့လူဘဝကလမ်းစုံလမ်းကွာကြီးတဲ့ကောင်းရဖို့ရောက်ဖို့အတွက်ချင်းချင်းကျိုးကိုအထုတ်နိုင်ကြသလိုမကောင်းတဲ့ဘက်လည်းရောက်သွားနိုင်ကြတယ်တမိုးရှိတဲ့လူဘဝကိုရရှိတဲ့အခိုက်မှာလူပြည်နဲ့ပြည်နိဗ္ဗာန်ချမ်းသာကိုရရှိဖို့အတွက်ကောင်းတဲ့တရားတွေကိုကျူးစွာအထုတ်ဖို့သင်တယ်တဲ့ဒါကြောင့်မို့လို့မြတ်စွာဘုရားကနမနေရခဲ့တဲ့တရားကတော့လူအဖြစ်ကိုရခဲ့တယ်နမနေကဘာကိုရခဲ့တယ်လူအဖြစ်ကိုရခဲ့တယ်နမတေကတော့ဖခင်အဖြစ်ကိုရခဲ့တယ်နမနေကလူအဖြစ်ကိုရခဲ့တယ်ရခဲ့တဲ့တရားဘယ်နှပါရပါဘူးလေနှပါရပါပြီတဲ့နံပါတ်3ရခဲ့တဲ့တရားကတတ္တသံပတ္တိဒုံတဘဘာမှလို့ပြောတော့တရားတရားနဲ့ပြည့်စုံမှုရခိုင်းနေကက်ခဲတယ်ရခဲ့တယ်เนาะတရားတရားနဲ့ပြည့်စုံမှုရရခဲ့တယ်ဘာနဲ့ပြည့်စုံမှုလဲဗျာတရားတရားနဲ့ပြည့်စုံမှုလူဘဝတော့ရောက်လာပြီတရားတရားနဲ့မပြည့်စုံသေးဘူးဆိုရင်မဟုတ်သေးဘူးတရားတရားပြည့်စုံမှုရသိပြီတော့ခိုင်းနေတတ္တတရားဆိုတာကဘုရားတရားတန်ခါယရဏပြသုံးပါးနဲ့ကံကံအကျိုးကိုယုံကြည်တာရှင်ကြီးတဲ့တတ္တာတရားနဲ့ပြည့်စုံတဲ့လူတယောက်ဖြစ်ဖို့ရခင်းနေလူတော့ဖြစ်လာကြပြီလူလူချင်းတော့တူတယ်တရားတရားနည်းတာများတာကိုရတယ်တရားတရားပြည့်စုံတာနဲ့မပြည့်စုံတာကိုရတယ်ဒါကြောင့်တရားတရားနဲ့ပြည့်စုံသူတယောက်ဖခင်ကိုယုံကြည်တဲ့လူတယောက်တရားကိုယုံကြည်တဲ့သူတယောက်တန်ခါကိုယုံကြည်တဲ့လူတယောက်
Mimiro biro de kudugan, agudugan ni ko yongjida du tiya. Tho kudugan, agudugan lo ye, jiu tiya ko yongjida du tiya pshibu ya kheye ne, taja moro. Namadong ya gere tiya ga, tara tiya ne, yizu ya gere. Namadong ha pa ya gere ale. Tara tiya ne, yizu mu ya gere. Ya gere tiya, anaba ya dawe le. Tuma ya dawe, tini na jani ya ra, ya gere tiya, anaba na ama le. Nama nama, tuma raya, nama macamana, no? Nama dega, piah piah gua jaga, nama dega, lupa gua jaga, nama dunga, teradiannya biasa muiya, jaga, lupa bima, dulai teradiannya biasa muiya, kaya ni, kaya ni, jaga, lupa zat jaga, hore, nama li jaga dia jaga, apa zida bawa dunga ba, jahan apa? เสียงยามพี่กูอยากเกเรเสียงยามพี่กูอยากเกเรนั่นหมายถึงอยากเกเรบ้าอยากเกเรเลยเสียงยามพี่กูอยากเกเรลูกบ้านเราลาบีน้องดูแลดูแลเสียงนามนี่พี่บัวเกเรเนี่ยยามพี่บัวเกเรเนี่ยแต่ยามวันนี้อยากเกเรตรงวันเดียร์ที่บ้านพี่เดียร์ยามพี่เสียงพี่กูอยากจีบัวด้วยดู ยังนักอาชีพดูนักอาชีพดังที่ไหนยังนักมาดูนักมาดูแลนักดูแลมีอะไรยินดีจ้าตาหน้ายังนักกูจูซาบิโรที่ยังกันกูไม่พี่พี่เอาอาดูจ้าเลยยังพี่ก็ยากเกลือบ้าก็ยากเกลือเลยยังพี่ก็ยากเกลือเลยดูพี่ลาบิเมลูนักมาดูยังพี่บุยาเสียงดังนี่พี่บุยาดูแลเสียงพี่บุยาเขยันเลยดูแลดูแลพี่คุยไม่ยากูลงไม่เขยันเลย จุดมีอาสาพิอาศิพิอาลองพิสิงกันละลิ้นดิจิเนกบาดดิ้งปารมีพิชาจาบาบาลิ้นดิจิเนกบาดดิ้งจ้าเกมเมลูยามพิจ้าเกล้ากูบัวบุยาเกลีปารมีพิราลิ้นดิจิเนกบาดดิ้งจ้าเร่ตัวยามพิจ้าเร่เป็นบัวกูบัวยามบัวยาวยามรวยกูระยามมูลยามบัวยาวยามก็เขเร่ด้วยจ้าดินี ก็เขเรียนพี่กูยาวอาทุกเลยจ้าบีเร่หนูยังนึกอะไรยังไม่ได้กูดูยายังวันเดชิมบูราบียากูเรียนเลยเว้กูดูเรียบีเนาะดูเรียนดูได้ทีเดียวยากเรียนเดียวกูอาทุกคนยากเรียนเนาะชายาบาบาสิ่งวันนี้เรื่องชิงนี้จารย์นี่ชายาบาบาตรงนี้เดินดิ้งไงเดินนี่ยาวเนี่ยจูซ่าอาทุกจารย์ถ้าดีเป็นพวกมึง ก็ว่าอินจิมุเนี่ยเสียงจีเนี่ยมาอินจิมุก็เนี่ยมาเอ็มีว่าได้ไงตุลุมีบอลอะไรตาลีเรตมีลีเรกูเสียงดาวเนี่ยพี่เอาอย่างพี่เอาที่ไรเสียงพี่เอาที่ไรเสียงใหญ่เรพี่เอาเนื้อสูดตรงเนี่ยตรงมุมง่ายตรงมุมเด็ดไม่พี่เอาจูซาบิโรยูจาร์เลยโปรดิสทรัชชี่ยันดีไหมเนี่ยมาเอ็มทรัชชี่ไหมเนี่ยมาอยู่อินจิมุดีโบราบะกันอินจิมุดีโบราบะดา ยิ่งมุดเยี่ยมยิ่งมุดเยี่ยนเลยดีนี่ตัวอยู่ตัวเยี่ยนเลยมุ่ยได้เลยที่นี่ดีจ้าลาลาเยอะนะกูอยากเกล้าเลยยังบัวบัวอยากเอาที่นี่ยังกันบัวจีแค่แค่แค่ปีเมียเอาเมียจูซาตัวเลยจ้าบียากเกล้าเลยดูบัวกูอยากเลยใครอยากเกล้าเลยยังบัวกูเลยอยากอยู่เลยจ้าบีลุสไอเทมมาตัวบัวยามีถ้าจะแต่ไม่ได้อยากเกล้าเดียร์ ยังพี่กูอยากเกเรนั่นหมายถึงว่าเราอยากเกเรทรายเดียร์เนี่ยพี่สมุกอยากเกเรนั่นหมายถึงว่าพี่กูอยากเกเรอยากเกเรเดียร์บ้านบ้านยามบ้านเลยลีบายามบ้านนั่นมันงาตัวเมย์นั่นมันงาจารวดแต่ถ้ามาตัวนั้นอดีตตรงนั้น อดีตดาวบาลาแต่เรามาดาวนั้นตุรกงเดียกูนาจ้าคนยาจินตีอดีตดวงนั้นลุงเดียเวคักเฮลาบาลีลุงเดียเวยากเฮลาบาลีลูรอบเชลาบีเนื้อสวาบียาตั้งนักเคลนเลจิโอมะเนื้อสวาบียาเดียรอดีกูพบยาบีเดเสียรอดังอรุณเลจิโอมะเนื้อสวาบียาเดียรอดีกูพบยาบีเดเสียรอดังอรุณโรจินิมจิโอมุสุรจินิตุรกงเดียนาจ้าคนเมียะ ตัวกองเดียกูที่นี่ก็ตัวกองเดียร์เองนะจ้าคุณยานิดาเกลเวอารมณ์ยากเกลเอติฮัดกูเว
เนาะทีนี้ที่เราพูดลงมาในงานมาเนี่ยสวัสดีอาจารย์อาจารย์ที่นี่รู้ล่าลุทงกันนี่เลยเนี่ยสวัสดีเดี๋ยวเราเรียนรู้ตั้งบูชาไปรอหัวใจไปไหมดินใจไปไหมเสียเราเรียนชินี่ที่เลยทุกที่เสียเราเรียนชินี่ยังไงเนี่ยสวัสดีเดี๋ยวเราเรียนรู้เต็มปีไปสมาไปหัวใจไปไหมเราเรียนชินี่ยังไงดูเรื่อยๆเนี่ยโมได้เดี๋ยวเราเรียนรู้น่าจะเป็นยานาการเลยไป ชาเกเรตยาดกุเบตัดเดมาตัวนั้นดีตรงนั้นตัวกองที่อากูน่าจะกุยาจินดีเอลุ่มเบ็คเคเรชาเกเรน้อยากเกียร์ตัวกองที่อานาจะกุยมันได้ดูดูดูยาจะบีชาเกเรลูกว่ากูเลยยาจะบีชาเกเรตระดียานี่เลยพิสุงกุเนชีจะบีน้อยากเกเรตัวกองที่อากูเลยดูดูดูน่าจะกุยานี่จะบีแต่มูชินัยจ้า ปุ่นเลยจากเรื่องที่อาบันบายาไปเลยงาว่าเรื่องนั้นงาจากเรื่องที่อาก็ตัวเจ้าตัวกองที่อาก็น่าจะกุยยาเจนดียากเรื่องน้อปุ่นเลยเข้ามานั่นหมายถึงว่าพี่กุยยากเรื่องพี่อาพี่กุยยากเรื่องนั่นหมายถึงว่าลูกพี่กุยยากเรื่องนั่นหมายถึงว่าตราดยานเนี่ยเบี้ยโซมุยยากเรื่อง นั่นหมายถึงว่าเสียงยังพิจิตรยากเรื่องนั่นหมายถึงพิจิตรยี่อ๋อเสียงยังพิจิตรยากเรื่องนั่นหมายถึงว่าตัวกองที่อากูน่าจะคุยยากเรื่องยศวิญญาณที่กับบุรุษบาร์ดองนับว่านิการมโนตัดดาองนับว่านั่นหมายถึงว่าตัดดาดังบัดดีองนับว่านั่นหมายถึงว่าเป็นสิทธาบาวะองนับว่านั่นหมายถึงว่าตัดดามาตัวนาดีองนับว่า ยังไงล่ะเด็กที่อะไรก็ดูดูดีกางกางท้องมาลุยานี่คุณเห็นสิเลยอ่ะดูดูดีเนี่ยสาวเนี่ยเดี๋ยวเราดูนะจ้าวเนี่ยเดี๋ยวรูปเจ้ากูเลยยาเดี๋ยวรูปเจ้ากูยาจีกันทีนี้ตาตาเดียเนี่ยพี่ตาตาตั้งอายุนานตัวมาเนี่ยกางเกงเจ้ากูยองจีเลยตาตาเดียเนี่ยยังกางเสียงวิวรูปเจ้ากูพิมพ์ยาอ่อนรู้เลยจ้าวีเอาเลยก็ปั๊บสิได้บ่าวตรงนั้นว่ายังไงเด็กเสียงพี่ยังพี่กูเลยยาจ้าวีถ้าเจ้า ตัวเรื่องการกองทัพมาลาบิซาลุสีเดมากุซีตัวบ่าวมีอะไรบ้างที่กินีพี่เดมียากุดูกามุซูซูรุกุชิซูจิมามีบ้างมียาซาทามีโรต้องเสด็จบงดาเนี่ยนะตัดดวารุกุมียาบิวิจัยอ่อนอิเซควิตามีโรไนสุยามีอีเดมีบ่งเนี่ย